안녕하세요. 잡댐입니다. 형님 오늘 뭐 할 거예요? 이거 내가 테무에서 샀던 네. 가습기인데 LED 가습기거든? LED 가습기요? 이거 좀 써보니까 네. 괜찮은 것 같아가지고 쇼츠에도 올리긴 했는데 한 번 더 쇼츠에다가만 올리기에는 아깝죠. 조금 아까워서 한 번 더 좀 자세하게 리뷰 한번 해보는 걸로 하려고 가져와 봤어. 이게 가격은 한 2만원 정도에 지금 판매하는 것 같은데 2만원? 지금 내가 좀 할인해가지고 한 3,000원, 5,000원 사이에 샀던 것 같아. 기억 잘 안 나는데 15,000원이면 괜찮네 형님. 그치. 더 기다려봤어. 더 살라고 더 기다려봤는데 네. 가격이 잘 안 내려가더라고. 그래가지고 일단은 최대한 내려간 게 한 그 정도 선이어가지고 네. 그냥 어쩔 수 없이 그 가격에 산 건데 앞에가 장작 모양이 장작 모양 가습기고요. 색깔이 막 변하는 가습기예요. 근데 국내 것도 제가 이런 가습기 좋아해가지고 많이 사봤는데 오히려 아무 생각 없이 그냥 산 건데 오히려 걔네들보다 퀄리티가 더 괜찮은 것 같아가지고 이렇게 또 한번 가져와 보게 됐습니다. 근데 꼭 휴지 여기서 진짜 휴지? 진짜 휴지? 휴지인데? 진짜 휴지 같네? 그럼 물은 없잖아요 형님? 물은 여기다가 이렇게 해가지고 여기다 물 넣으시면 되는데 여기 보면 여기 맥스손 있지? 네. 여기까지만 물 딱 채우면 돼. 진짜 물 되게 소량 들어가거든요? 물이 되게 조금밖에 안 들어가는데 한 5시간에서 6시간 정도 가는 것 같아. 한번 아로마 뭐 향 그런 거 있으면은 이렇게 넣어도 상관없고 그냥 여기다 몇 방울 떨어뜨려서 네. 그래서 분위기용으로 데코용으로도 좋다. 난 솔직히 뭐 가습 효과보다는 이런 디자인 된 가습기들은 가습 효과보다는 거의 그냥 디자인이죠. 근데 진짜 연기 나는 것 같아요? 불 나는 것 같아요? 괜찮은 것 같아. 신기하네. 원래 요거 장작 효과만 되는 그런 LED 그런 조명 등도 있거든. 네네. 그거랑 가습이랑 같이 되니까 일석이조네. 일석이조. 여기 맥스선이에요 여기가? 여기가 맥스선. 여기까지만 부어라? 그렇지. 더 이상 부으면 어떻게 돼요? 아마 되긴 하는데 가습이 아마 많이 잘 안 올라올 거야. 뒤에 뭐가 뒤에도 여기 이제 C타입 C타입 구멍 있고, 그 다음에 이거는 뭐 충전식은 아니고요. 그냥 계속 꽂아놔야 돼요. 꽂아놔야 되고, 여기 이제 수동으로 작동할 수 있는 버튼이 있어요. 하지만 있다는 것만 알려드리고, 저희는 이제 이렇게 리모컨이 있거든요. 리모컨 가지고 그냥 작동하는 걸로 보여드리는 걸로 할게요. 재질은 약간 이렇게 까실까실한데 상이랑 똑같아. 우리 상이랑 진짜 이거를 자 여기다 뚜껑을 덮어놓고 보여요? 뒤집어 놓으면 안 보일걸요? 깜짝 놀랐어. 지문 생기지 말라고 이렇게 거칠거칠한 표면으로 돼 있어요. 마감이 되게 잘 돼 있어가지고 나 그래가지고 나 지금 진짜 퀄리티가 괜찮아. 퀄리티가 나쁘지 않지. 한 원가는 한 3만원 할 것 같은데. 약간 차이가 있더라고요. 테무에서도 가격이 좀 약간 천차만별이긴 해요. 한번 물을 붓고 일단 전원을 한번 오케이 이렇게 띡띡 소리 나면은 켜진 겁니다. 그리고 자 물을 한번 부어 볼게요. 물을 생각보다 물은 많이 안 먹네. 닫아주고. 네. 리모컨. 네, 리모컨은 여기 보시면 전원을 누르면은 이제 한 번에 같이 작동을 하거든요. 한번 보여주시죠. 이걸 꺼지겠네. 옆에 선풍기가 켜져 있어가지고. 제가 보여드렸던 쇼츠에 가보면 제가 선풍기 이거 하는 거 있어요. 그것도 한번 봐주세요. 이렇게 나오죠. 진짜. 이게 저기 연기가 여기서 보이는 거예요? 아니야 그냥 효과야 효과 이거. 원래 이것만 이것만 있는
제품도 파는데 이거 보이시나요? 진짜 장작 같지 않아요? 뜨거워! 조심해. 손 빈다. 그죠? 근데 이게 가습도 되면서 진짜 연기 나는 것처럼. 와, 이것도 연기멍이네요. 연기멍, 불멍. 네, 불멍으로 좀, 원래 불멍을 좋아해서 가습보다는 불멍 때문에 산 거예요. 그리고 이거 색깔도 바뀌죠. 색깔이 이제 이게 키포인트인데, 여기 보시면, 여기, 이 아래쪽에 시계 표시는 말 그대로 예약이에요. 예약은, 이게 보면, 여기 보이거든요. 여기, 1시간, 3시간, 5시간. 이렇게 조정할 수 있는데, 저는 보통 이거 안 쓰고 그냥 한번 맥스선까지 부어놓고 그냥 한번 틀어놓으면 그냥 자동으로 꺼지게 그냥 놔두거든요. 그걸 추천드리고, 이거는 넘어갈게요. 이 목욕탕 표시. 얘를 누르면, 얘 색깔이 바뀌어요. 목욕탕이 이제 또 색깔을 또. 바뀌죠? 자, 바뀌는 거 한번 끝까지 볼까요? 그라데이션이에요? 대박이다. 이렇게 계속 바뀌고, 네. 이런 식으로 쭉쭉쭉 바뀌어요. 근데 만약에 내가, 뭐 이게 초록색이 마음에 들어. 한 번 더 눌러주면 거기서 멈춰 있어요. 이건 괜찮은데요? 이렇게 멈춰 있고. 한 번 더 누르면? 한 번 더 누르면은 이 색깔이 사라집니다. 가슴만 되고 있는 상황이에요. 그냥 하얀 연기죠. 그 상태에서 한 번 더 눌러주면은 가슴이 다시 원래대로. 뜨거워가 됐네. 그 밑에 이거는 뭐예요, 형님? 이거는 이제 요 LED, LCD 요 장작 화면 있죠? 여기 불이에요. 여기 불이 이제 똑같이 이렇게 바뀌는. 위에는 또, 그건데. 바뀌는데, 아까 이것도 똑같이 한 번 더 누르면 멈춘다고 했잖아요. 이 위에랑 요 아래 색상이랑 맞춰서 멈춰 놓으시면은 이제 똑같이 하나가 통일화가 될 수 있게끔. 장작이 되는구나. 그렇지. 되게 괜찮네요, 형님. 그렇지. 가습도 되면서, 불멍도 되면서. 그렇지. 한 번 더 누르면 꺼지죠? 다시 눌러주시고, 색깔 한번 맞춰볼게요. 보라색. 자, 보라색 불로. 스톱. 오케이. 이렇게 하면 이제 완전히 같이 보라색으로 연출이 가능합니다. 이러니까 꼭 산신령 거기 연기 마냥 그렇게 하는데. 불 끄고 보면 더 멋있겠네요, 형님. 그렇지. 불을 한번 좀 꺼볼까요? 이거 좀 꺼보고. 어떻게 좀 더 잘 보이나요? 이거는 진짜 그냥 진짜 추천드려요. 테무에서 판매하는 거 치고는 나쁘지 않은 것 같습니다, 이거는. 근데 형님, 전 개취인데, 개인 취향인데, 아까 그 빨간색이 장작이랑 잘 어울리는 것 같아요. 저도 그거는 똑같다고 생각하는 게, 그냥 어차피 장작 모양을 좋아해가지고 산 거기 때문에, 맞아요. 그냥 장작 모양으로, 기본 모양으로 하는 게 제일 나은 것 같긴 하더라고요, 제가 봐도. 꺾다가, 이 모양이죠? 껐다가 바로 켜면 이 모양으로 바뀌어요? 무조건 이 모양으로 시작인 거야. 이 모양이네? 이거 이 모양이구나. 근데 되게 잘 알고 있는 것 같아요. 이게 사람의 니즈를. 그런 것 같아, 진짜. 네, 왜냐면 이제 장작이니 장작 모양으로 가겠다. 장작불로 가겠다. 이걸 딱, 그렇지. 그걸 맞춰놓은 것 같아요. 그리고 리모컨이 있어서 일단 마음에 들었고요. 그러니까 이제 가습기를 끄고 싶어. 이제 가습이 어느 정도 됐다 그러고 그냥 띡 누르면 되잖아요. 맞아. 그게 제일 마음에 들었어. 우리 집 거 큰 것도 있는데 그거는 직접 가서 눌러서 끄고 그치. 가서 눌러서 켜고 해야 되니까 그게 귀찮았는데 이거는 리모컨이 있다는 게 진짜. 그리고 일단 모터 소음도 조용하고, 이전에 국산 것도 샀는데 국산 거는 저 거의 한 3만 원 좀 넘게 주고 샀던 건데, 모터 소음도 심하고 결국 고장 났어요, 그거. 고장도 나고. 그러면 그건 국산 거 마감도 별로였고 마냥 좋지는 않네요. 이 앞에 이 장작 모양이 이렇게 흔들면은 딸그락 안에서 따로 놀아. 그때도 장작 모양 사셨어요? 이거보다 조금 높고 좀 얘보다 짧았어요. 높고 짧고 이만한 거였는데, 걔는 별로였어. 이거 보고서, 그건 리모컨도 없었고.
그리고 가격 차이도 많이 났죠? 2배 차이 나지. 와. 참, 이렇게 따지면 진짜 가성비가 되게 좋은 것 같습니다. 좋은 것 같아. 마감이 너무 마음에 들어. 그리고 솔직히 나도 여기서 지금 듣고 있지만 소음이 진짜 거의 없어요. 내가 이거 틀어놓고 잔다 그러면 그 TV 틀어놓고 이렇게 자고 있으면 뭐 아무런 소리도 안 날 것 같아. 그렇지. 소음에서 마음에 들었고. 만듦새도 깔끔하고. 그래서 뭐 굳이 단점 뽑자면은 좀 더 그 물 맥스선이 더 높았으면은 더 오래 할 수 있었을 텐데 뭐. 그래서 저도 물어본 게 좀 더 높이 채우면 또 더 오래 가지 않을까 하는 마음에서 여쭤본 거예요. 그랬구나. 나 마음에 드는데 이거 놓고 가세요, 형님. 그리고 이거는 색상이 하얀색이랑 이 검은색 이 두 종류가 있더라고요. 저는 근데 검은색이 더 어울릴 것 같아서 구매를 해봤고. 그 검은색이 어울리죠. 그렇지. 이 벽난로 모양은 검은색이 질린 것 같습니다, 이건. 질린다고, 형님? 금방 질려. 근데 진짜 마음에 들어요. 놓고 가세요. 이거는 강력하게 추천드립니다. 진짜, 우리 집 그 큰 가습기보다 분무량도 더 좋은 것 같아요. 네. 훨씬, 코가 촉촉해졌어요. 다음에는 가습기 중에 이제 무중력 가습기, 그거 혹시 기회 되면. 그거 본 적 있어요. 또 신기하더라고. 그러니까. 그게. 쇼츠에서 봤는데. 예전에 한번 사본 적이 있었는데, 그것도 국산에서 사본 적이 있었는데, 금방 고장났어요. 그게 왜 그런지 모르겠는데, 걔만 그런 건지, 내가 뽑기 운이 안 좋았던 건지 모르겠는데, 테무에서 또 가격 싸게 올라오는 거 있으면은, 한번 사서 기회 되면 그것도 한번 리뷰해보는 걸로 하겠습니다. 그럼 이거, 여기까지 영상 마치는 걸로 하고요. 또 다음 리뷰에서 저희는 또 뵙겠습니다. 그러면 저희는 잡드림이었습니다. 안녕! 안녕!